네, 반갑습니다. 열정의 장작 넣기 97일차입니다. 97번째 시간이 되었습니다. 오늘은 사람들은 잠들어 있는 상태로 살아간다에 대한 얘기를 한번 해보고 싶습니다. 사람들은 잠들어 있는 상태로 살아간다라고 얘기를 합니다. 잠들어 있다는 것은 자신의 생각이 깨어있지 못하고 주의가 분산되어 꿈을 꾸듯 살아가는 것을 나타냅니다. 그러니까 주의에 사로잡힘은 주의가 분산되어 온전히 내가 해야 될 행동과 내가 지금 현재에 주어진 과정에 임해야 되는데 이 주어진 과정에 임하려고 할 때마다 주의가 자꾸 분산이 되어 자꾸 다른 생각이라든지 아니면은 미디어라든지 아니면은 다른 데 집중을 하게 되는 거죠. 내가 주어진 과정이 있는데 그러다 보니까 이 주어진 과정이 하기가 싫어지고 무기력해지고 처지고 삶을 살아가기가 힘들다고 느끼는 것 같습니다. 우리가 삶을 살아가는데 주의에 사로잡힘, 그러니까 이제 분산이 되는 것과 막힘, 고정관념, 이 틀에 박히는 것들은 어디서 나타난 현상일까라는 생각을 가진 적이 있습니다. 제가 생각했을 때는 일단은 현대인들은 정보 중독에 빠져 있다라고 생각을 합니다. 그러니까 정보 중독. 우리가 삶을 살아가는 데 있어서 휴대폰 있죠. 이 휴대폰을 통해서 쉽게 정보를 얻을 수가 있잖아요. 그러다 보니까 정보의 홍수에 저희가 갇혀버린 거죠. 물이 너무 많아서 이 홍수로 인하여 저희의 생각이 원래 내 생각이 올라나와야 되는데 내 생각이 이 홍수의 물로 인하여 사로잡히게 되고 갇히게 되는 거죠. 그러다 보니까 아까 얘기했듯이 꿈꾸듯이 그냥 주도적이지 못하고 그냥 그저 그렇게 흘러가듯이 살아가다 보니까 내가 주어진 과정에 무엇을 해야 되는지 하기보다는 그냥 먼저 다른 생각으로 하기 싫어지고 무기력해지는 것 같습니다. 그래서 주의에 사로잡힘, 이런 것들을 이제 막혀있는 상태에서 벗어나려면은 깨어 있어야 되는 겁니다. 그러니까 깨어 있어야 된다는 건데요. 깨어 있으려면은 관찰자의 입장으로 자기 자신을 한번 바라보시는 것을 추천을 합니다. 저도 이것을, 꾸준히 반복을 하다 보니까, 생각이라는 것이 막 들 때가 있어요. 생각은 내가 해서 나오는 것이 아니라 자연스럽게 오게 되거든요. 저는 예를 들어서 제가 테니스 레슨을 할 때 사장님들랑 레슨 하다 보면은 온갖 생각들이 그냥 갑자기 옵니다. 그럴 때마다 제가 했었던 방법은 레슨에 집중을 하는 거예요. 레슨에 어떻게 집중했냐면요. 내가 관찰자 입장으로 난 지금 라켓을 들고 있고 공을 보고 공을 현님한테 주고 있다. 그리고 현님한테 알려주고 있다. 이런 식으로 현재에 계속 다시 깨어나려고 집중을 하는 거죠. 그러니까 생각을 하면요. 자꾸 과거로 가거나 아니면 미래로 가려고 하거든요. 생각이라는 놈은. 그러니까 이것을 계속 깨어나서 이 주의 분산을 집중을 시키는 거죠. 내가 현재 무엇을 하는지 관찰자의 입장으로 계속 쳐다보면서 현재 집중을 하다 보면은 습관이 되잖아요. 그러면 자연스럽게 이 여러 가지 생각들, 주의 분산이 사라지게 되고 계속 현재에 집중해서 현재 내가 누릴 수 있는 것들, 좋은 것들을 다 얻을 수 있습니다. 그러니 여러분들이 이 정보의 홍수, 이 주의에 사로잡힘, 주의 분산, 고정관념 틀에 막히는 현상에 있었을 때 관찰자의 입장으로 내가 지금 나는 무엇을 하고 있는지 한번 관찰자의 입장으로 내 몸은 여기 있지만 내 자신이 여기 뒤에 있다 생각하고 한번 해보시길 바라겠습니다. 그게 도움이 많이 될 거거든요. 그렇게 내가 지금 제가 이 영상을 찍으면서도 찍기 전에 많은 생각들을 했지만 결국은 해야 되는 거잖아요. 그러니까 나는 지금 마이크를 설치하고 카메라를 바라보며 유튜브 영상을 찍고 있다. 그러니 내가 전하고 싶은 말을 최선을 다해서 전해보자 라고 관찰자 입장으로 저를 바라보면서 계속 하다 보니까 자연스럽게 여러분들에게 좋은 정보를 알려줄 수 있는 것 같습니다. 그러니 오늘 얘기했던 잠들어 있는 상태에서 잠에서 깨어나자에 대한 결론으로 마무리하고 싶습니다. 깨어있길 바라며 현재 주어진 과정에 현재에 몰입하시길 바라겠습니다. 저는 이제 현재에 몰입했던 유튜브 영상을 마무리를 하고요. 이제 잠자리에 내 잠을 위해서 또 몰입을 하면서 편안한
하루를 마무리하도록 하겠습니다. 그럼 또 내일 또 찾아뵙도록 하겠습니다. 안녕.